పాయే గిల్లవా గిల్లవు దాలగవా సక్కవా లేదు ఇది ఎక్క ఇది చెవు కడబడ్డది మేడం ఆటలు ప్లీజ్ బోర్రవాడిని అంటే బొక్కే దొరకదు ఎట్లుంది గంగవా ఏమో లేవన్నది మరి మంది అయితే ఫుల్ ఉండవు వేసుడు ఎక్కడెత్తది వద్దు మూతి ఇంకోటి ఉంది అనుకుంటుంది లేదు ఇది ఎక్క ఇది ఏమైతే ఇంకేంది మంచిగా రొప్పుతారా మరి ఎట్లా అంటారు ఏమంటున్నాయి బుయ్యి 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 చెవులా అవునా గట్లే అంటది ఏం కాదు ఏమంటుంది ఏదంటలేదు నడక చూస్తే సింగారం నీ మాట చూస్తే బంగారం